แต่ผ่านๆ มาเนาะ เคยสังเกตความคิดความเห็นเจ้าของ เวลาเฮ็ดอิหยังร่วมกัน ถ้าเกิดว่ามันพลาดหรือมันล้มลงมาปุ๊บ ส่วนมากคือสิตำหนิกันเด้เนาะ นั่นแล้วบ่เฮ็ดแบบนั้น นั่นแล้วบ่ค้ำนี่ก่อน ก็แม่นแล้ว จั่งซี้เด้ นั่นแหละ ในความพลาดตรงนั้น ถ้ามีแต่คอยตำหนิกัน ผู้นั้นเฮ็ดผิด ผู้นั้นเฮ็ดบ่ถูก เฮ็ดแบบนั้น เฮ็ดแบบนี้ คือบ่เฮ็ดจั่งซั้นก่อน คือบ่เฮ็ดจั่งซี้ก่อน สิเกิดกลายเป็นความล้มเหลวเด้ ล้มเหลว เพราะมันมีแต่ตำหนิกัน แม่นแล้วบ่เฮ็ดอันนั้นก่อน แม่นแล้วบ่ค้ำก่อน แม่นแล้วบ่อันนั้น บ่อันนี้ สังเกตเบิ่ง หลายๆ คนเลยเกิดกลายเป็นทะเลาะเบาะแว้ง เพราะว่าความเห็นที่ว่าเจ้าของดีกว่านั่นแหละ แต่เฮาสิปรับปรุงนะ อันใดที่มันล้ม อันใดที่มันพลาด เอาที่สิ่งพลาดนั่นแหละนะ ปรับปรุง คนเฮาสิสำเร็จได้ก็ต้องรู้จักว่า มันมีความผิดพลาดมาก่อน มันจั่งมีความถูก แต่ว่าล่ะ ฉะนั้นสำคัญที่สุดคือใจคนให้มันเข้ากัน จะตำหนิกันในความผิดพลาด เพราะว่าถ้าเฮ็ดดีคือบ่มาเฮ็ดเอง มันสิไปหั่นเด้บาด แม่นบ่ล่ะ แต่ว่าเฮ็ดดีคือบ่เฮ็ดจั่งซั้นก่อน ที่จริงเฮาก็นำความผิดพลาดตรงนั้นมาปรับปรุง จั่งคิดออกว่า แม่นแล้ว คือบ่ค้ำนั่นก่อน แม่นแล้วคือบ่เฮ็ดอันนี้ก่อน ฟังดีๆ เด้อ ก็ได้จากความพลาดตรงนั้นแหละ แล้วจั่งมาเอาตำหนิ เลยเข้าใจว่าตัวเองมีความคิดเห็นดีกว่า เป็นจั่งซั้น นี่คือส่วนมากเลย ร้อยทั้งร้อย เป็นเบิดทุกคน ถ้าเฮานำความผิดพลาดตรงนั้นนี่ โอ้ เฮาบ่ใส่ คนสองคนสามคนคุยกันเนาะ โอ้ ตั้งขึ้นใหม่ โอ้ เฮาจะนั่นก่อนเนาะ เฮานี่ก่อนเนาะ ก็เพราะว่าได้ความสำเร็จจากความผิดพลาด แต่ว่าคนอย่าผิดใจกัน อย่าผิดใจกัน ถ้าผิดพลาด แล้วก็ถึงขั้นผิดพลาด ผิดหวัง ล้มเหลว พังทลายเลยเด้ ถ้าความบ่เข้าใจกันดอก ฉะนั้นว่าได้กะซ่างที่มันพลาดไปแล้ว แล้วไป พวกเฮามาแสดงความคิดเห็นร่วมกัน แล้วก็ร่วมมือกันตั้งใหม่ ทั้งบ่ผิดพลาด ทั้งบ่ผิดหวัง ทั้งบ่ล้มเหลว มีแต่สำเร็จอย่างเดียว ทุกอย่างมันขึ้นอยู่ที่ใจคนนั่นเอง ถ้าเข้าใจกันแล้วนะ พูดถึงว่า แม้กระทั่งเครื่องบินเนาะ ก็ได้จากต้นฉบับมันมาจากเขาจูดบั้งไฟ บั้งไฟ เอ๊ะ ถ้าใส่ปีกคือจั่งซั้นเนาะ จั่งซี้เนาะ จึงบอกว่า คนที่ทำอิหยังสำเร็จแล้ว อย่าดูถูกคนที่เขาเป็นต้นฉบับให้ เหมือนกัน ความสำเร็จย่อมเกิดขึ้นจากความผิดพลาดนั่นเอง ถ้าบ่มีการผิดพลาดหั่น ก็เลยบ่มีความระมัดระวัง ก็เลยบ่มีการป้องกัน เพราะว่ามันมีความผิดพลาด จึงมีความระมัดระวัง จึงมีความป้องกัน แล้วก็สำคัญคือทุกคนอย่าผิดใจกัน ถ้าผิดใจกันนั่น ทั้งผิดพลาด ทั้งล้มเหลว ทั้งผิดหวัง เบิดเลย คือพังทลายเบิด เป็นจั่งซั้น แล้วเฮาจั่งเน้นย้ำอยู่เสมอๆ พวกเฮาเองนะ ให้ฮักพวกเดียวกันเอง เห็นใจกันเองแหละ ทุกๆ คนนี่แหละ เป็นดุจดั่งแขนขาอวัยวะเดียวกัน บ่มีผู้ใดบ่ปรารถนาความสุข ความสมหวัง หรือความสำเร็จต่างๆ บ่มี แต่ว่าถ้าผิดไปแล้วก็ตั้งใหม่ดีกว่า นั่นแหละ ถ้าเห็นคุณค่าของคำว่า ให้เห็นทุกคนน่ะเป็นดุจดั่งแขนขาอวัยวะเดียวกัน เป็นอวัยวะของตน ผู้ใดเจ็บ ผู้ใดปวด ผู้ใดป่วย กระทักกระทันดูแลกัน ใส่ใจกันจ้ะ ใส่ใจกัน เป็นหยังบ่ นี่บ่ นี่บ่ แล้วก็นะ ความรู้ในอุปนิสัยซึ่งกันและกัน ผู้นี้เป็นคนขี้เกรงใจ เฮาฮู้ว่าผู้นี้เป็นคนขี้เกรงใจเด้อ ผู้นี้เป็นคนมักได้ เฮาฮู้ คนขี้เกรงใจ คนบ่เอาเปรียบหมู่นี่ นั่นแหละ แต่ว่ามีเจ็บอยู่ แต่ว่าบางทีก็แบบบ่เจ็บ อดเอา เกรงใจหมู่ นั่นแหละ แต่คนที่อยู่คลุกคลีกันเลยนานๆ นี่แหละสิเข้าใจกันเอง รีบพากันไปรักษา หรือพากันไปเฮ็ดอันใดอันหนึ่งมันนั่นน่ะ แต่คนที่เห็นแก่ตัว เห็นแก่ได้ เห็นแก่ตัวเอง คือแบบเฮาก็ฮู้อุปนิสัย เว้าดีหน้าเสา เล่าความเท็จ แถลงเอา เสแสร้งแกล้งว่าทุกข์ว่ายาก เสแสร้งนั่นนี่ คนมักได้มันเป็นจั่งซั้น เฮาก็ฮู้ นั่นแหละจั่งว่าเบิ่งกัน คำว่าเบิ่ง บ่ ถ้าผู้จั่งซั้นเฮาบ่เฮ็ดนำเต็มที่ แต่เฮาสิให้เขาเปลี่ยนความเห็นใหม่ เปลี่ยนความเห็นในความเห็นแก่ตัว ยิ่งเห็นแก่ตัว ยิ่งเห็นแก่ได้ ยิ่งไม่ได้ ไม่ได้ จักบ่ล่ะ ยิ่งไม่เห็นแก่ตัว ยิ่งไม่เห็นแก่ได้ ยิ่งเสียสละ ยิ่งได้ สิ่งใดที่เราไม่อยากได้ ได้สิ่งนั้น แล้วก็ได้ทุกอย่างพร้อม เห็นบ่ เพราะว่ามันบ่อยากได้ ถ้าบ่อยากได้แล้วก็คือบ่มีความหวัง แล้วก็บ่ผิดหวังพร้อม และบ่อยากได้หั้นมา จั่งซั้น ผู้อยากได้ อยากได้มันสิเสแสร้งแกล้งทำ มันสิ หลายๆ อย่างนี่ กลเล่ห์เพทุบาย หาวิธีเว้าเอา อะไรจั่งว่าทุกๆ เฮาอยู่นำกันนานแล้ว เฮารู้จักกันอุปนิสัย ก็นั่นแหละ จั่งบอกว่า เมื่อเฮาได้ยินได้ฟังอิหยังเพียงครั้งหนึ่งสองครั้ง อย่าไปเพิ่งยืนยันตัดสินว่าอันใดผิดอันใดถูกเด้ ว่าเขาเลวเลยก็ยังนะ อยากรู้อุปนิสัยให้อยู่ร่วมกันนานๆ แค่ชั่วคราวมันบ่ทันได้รู้เนาะ ในความผิดพลาดต่างๆ ก็นำความผิดพลาดนั่นแหละ มาตั้งสร้างใหม่ ตั้งใหม่ได้ ช่วยกันร่วมกัน ก็เลยบ่มีความผิดพลาด เข้าใจบ่ อันนี้ล้มมาแล้ว คำว่าผิดพลาดจริงๆ แล้ว มันผิดพลาดใจคนอยู่ บัดเดี๋ยวเฮาร่วมกัน โอ้ เฮาน่าจะจั่งซั้นก่อนเนาะ อันนี้ก่อนเนาะ แม่นๆๆ นี่นำกันเลย ตั้งขึ้นใหม่ มีทางเดียวคือสำเร็จทุกอย่าง อิหยังก็แล้วแต่ สำเร็จเบิดทุกอย่าง มันเป็นจั่งซั้น ที่บอกว่า เวลาผิดพลาดอิหยังแล้วแต่ ให้พากันร่วมกัน แล้วก็พิจารณา โอ้ เฮาใส่อันนี้ก่อนเนาะ เฮาเฮ็ดอันนี้ก่อนเนาะ อันนี้ก่อนเนาะ อันนี้ก่อนเนาะ โอ้ เฉพาะเฮาค้ำหม่องนี้บ่ดี เฮามัดนี่บ่ดี เฮาตีนี่บ่ดี แม่นๆๆ นี่ร่วมกันเลย เทิงบ่ผิดพลาด เทิงบ่ผิดหวัง เทิงบ่ล้มเหลว สำเร็จอย่างเดียว นั่นแหละ ยังสิสู่ความสามัคคี จั่งซั้น สามัคคี สามัคคีทางใจกัน ได้ทั้งเบิด ผู้หนึ่งเสนอหยังขึ้น เฮ็ดนำกันเลย คอยตามกันเลย นี่มีแต่ความสำเร็จกับสำเร็จ แต่ผู้หนึ่งเสนอกันขึ้น ขัดแย้งกันเลย มีแต่ความล้มเหลว พัง อยากว่า เอาง่ายๆ นะ คือรัฐบาล จอบแต่จะจับผิดกัน จอบแต่จะถกเถียงกัน ที่ไหนได้กับเหมือนกันนั่นแหละ มันเลยบ่ไปไหน นั่นแหละ เฮาเบิ่ง เฮาเบิ่งโลด บ่รอด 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 เพราะว่ามันเที่ยวแต่จะเอาผิดกัน นี่แหละเอาผิด แล้วก็หาเรื่องขุดคุ้ยประวัติกันเด้ จั่งซั้นแหละ หาเรื่องขุดคุ้ยประวัติ ยืนยันความเห็นเจ้าของว่าตัวเองถูก พวกเฮาก็เก็บความผิดพลาดนั่นแหละมาเบิ่งว่า บ่ต้องไปยืนยัน บ่ต้องขุดคุ้ย แต่กี้มันเป็นคนแบบนั้น แต่กี้มันเป็นแบบนี้ มันมีนั่นมีนี่นี่ เหมือนกันกับการเมืองเลย บัดนี้เฮาบ่เอา เฮาเอาปัจจุบัน คบกันไปนานๆ ในปัจจุบันนี่ ปัจจุบันเลย ตอนนี้เฮาเฮ็ด เฮากำลังเฮ็ดหยัง บ่ต้องไปขุดคุ้ยอดีตไผ ถ้าผิดพลาดเรื่องนี้ เกินให้อภัยได้ เฮาก็เอาออกหนีเท่านั้นเอง นั่นแหละ อันนี้บ่มีความล้มเหลว บ่มีความผิดหวังพร้อม มีแต่สำเร็จ ถ้าเฮามาร่วมใจกันแล้วนะ แต่กี้บ่มีประเทศ เริ่มจากคนผู้หนึ่งเป็นหัวคิดขึ้นมา แล้วก็ชักชวนหมู่เป็นคนที่สอง แล้วก็ก่อตั้งขึ้นมาได้ นั่นแหละ จนว่าสามารถตีเอาประเทศก็ได้ กอบกู้เป็นประเทศ สำเร็จเป็นประเทศก็ได้ จั่งซั้น แต่กี้บ่ได้มีเด้ประเทศ กอบกู้หลอมรวมเลือดเนื้อเชื้อไข น้ำใจแต่ละคนรวมกันเป็นหนึ่งได้ ได้ทั้งเบิด สำเร็จทั้งเบิด บัดนี้การสร้างศาสนาให้ความสำเร็จ ยากกว่าเอาขี้ดินโลกนี่ บ่ธรรมดา ต้องอาศัยใจ ต้องอาศัยความบริสุทธิ์ใจใส่กัน ถ้าผู้ใดบ่บริสุทธิ์ใจ มันหั้งมีแนวอันเป็นไปบีบออกดอก เพราะสัจจะ เพราะว่าสัจจะคือความจริง ความจริงบ่บริสุทธิ์ใจ ความจริงสิมีกลเล่ห์เพทุบาย ความจริงสิมีเล่ห์เหลี่ยมแบบใดแต่เจ้าของเอง ความจริง นี่แหละจึงบอกว่าสัจจะนี่สำคัญเลย คือความจริง แต่บ่มีความจริงก็บ่มีทาง บ่มีความจริงใจ บ่มีความจริงใจ หาความสำเร็จบ่ได้ แหละ ที่เพิ่นบ่มาเวียนว่ายตายเกิดอีก ที่เพิ่นถึงความสุขได้ มีแต่สละออก บ่มีความเอา สละออกเบิดเลย ความเห็นแก่ตัว เบิดจนว่าบ่มีความเห็นแก่ตัว เบิดเลย ทำเพื่อผู้อื่นอย่างเดียว อย่างเดียวเลย บ่ได้มีความเข้ามาถือเอายึดไว้เลย เดี๋ยวพวกยิ่งอยากได้และอยากได้ กองไว้กองไว้ บ่มีทางว่าสิสำเร็จหยังดอก เป็นจั่งซั้น จั่งว่าพวกเฮาน้อมเข้ามาเบิ่ง เพราะว่ามันมีความผิดพลาด จั่งก่อให้เกิดความระมัดระวัง พิจารณาแล้วระมัดระวังยิ่ง จึงมีความป้องกันบ่ให้เกิดความผิดพลาด ก็อาศัยความผิดพลาด แต่สิพลาดอย่างใหญ่เลยคือพลาดใจกัน เวลาจึงบอกว่าให้ทุกคนมีความจริงใจแก่กันเด้อ เห็นผู้อื่นเป็นดุจดังเฮาเอง เป็นดุจดังแขนขาเฮาเอง แต่ว่าเฮาก็ฮู้ดอกว่าไผเป็นจั่งใด ค่อยปรับ ค่อยปรับให้เขาปรับ ให้เขาเกิดความจริงใจ บ่ให้มีกลเล่ห์เพทุบาย ในความเห็นแก่ตัว เล่ห์เหลี่ยมอยู่ในหั้น มันฮู้อยู่ แต่ว่าเฮาค่อยปรับ ปรับ ให้โอกาสถึง 100 ครั้งแล้วก็แสดงว่าบ่อาจสามารถแล้ว ก็ต้องขับออก ปานนั้นเด้ เดือนหนึ่ง เดือนสอง บ่ได้สนใจ บ่ได้เห็นคุณค่า คนที่บ่เห็นคุณค่าความจริงใจ ความให้ของผู้อื่น นั่นแหละ ให้เอาออก ก็เป็นลักษณะนั้น เห็นแก่ตัว เห็นแก่ได้นะ ที่จริงเขารู้ เขาไว้ใจ เขาพยายามที่ให้ใจ ให้ด้วยความบริสุทธิ์ใจ แต่ผู้หนึ่งเกิดว่า เอิ้นว่าได้ใจ อยากได้หยังก็ได้ อยากได้หยังก็ได้ คนพวกนั้นน่ะ ถ้าคนสอนบ่ได้ก็เอานรกสอน จั่งซั้นล่ะ นรกดิบ ไปทางใดก็ซ่าง บ่มีผู้ใดต้อนรับเด้ นรกดิบ บ่มีผู้ใดให้ความร่วมมือเด้ เข้าใกล้ไผก็ฉิบหายผู้นั้นทันทีเลย จั่งซั้น เอ่ยไปหาไผปุ๊บ นั่นคือกำลังนำไฟ นำความฉิบหายไปหาผู้นั้น ผู้นั้นต้องปัดออกเด้ สิบอก ถ้าพระสอนบ่ได้หรอก ให้นรกสอนเท่านั้นเด้ แน่นอนอยู่แล้ว ว่ากลับบ่เป็น จั่งซั้น ได้ใจจนถึงกับได้ดื้อ จักได้ดื้อ ทุกๆคนน่ะ มันหลายคนแล้วล่ะ บ่แม่นแค่นี้เด้ หลายอย่างกว่านี้ พยายามปรับ พยายามปรับ หลายอย่าง แต่ทุกคนพวกเฮาอยู่นี่คือกัน ให้ความจริงใจแก่กัน ให้ใจกัน มีหยังซ่อยเหลือพึ่งพาอาศัยกัน แต่เฮาคบกันมานาน เฮาฮู้จักอยู่ดอก มันพอฮู้จักอยู่ดอกว่าไผเป็นแนวใด ซ่อยเหลือซึ่งกันและกัน ซ้ำสิบ่ได้ซ่อย ตายแล้วบ่ได้ซ่อยเด้ เนาะ ตาสิน ตายแล้วก็ใช้ไผเนาะ กูนี่แหละ แต่ไผสิตายก่อนไผล่ะวะ เอา ตายแล้วเฮาก็บ่ใช้คือกัน ตาสินตายเฮาก็บ่ใช้แล้ว บ่มีให้ใช้ เนาะ ตายแล้วตาสินก็บ่มีผู้ใช้แล้ว จั่งซั้นล่ะ สละออกให้เบิด สละออกให้เบิดเลยในความเห็นแก่ตัว บอกให้ท่านพวกเจ้าก็คืนมาหาใหม่อยู่ บ่ตอนนี้ล่ะ หาตัวเอง จักบ่ล่ะ หาเท่าใดเท่าใดก็บ่พอดอก แต่บ่สละออก การปฏิบัติธรรม บัดในการปฏิบัติธรรม เวลาเฮากินข้าว เฮาบ่ได้ตั้งไว้ที่ว่า 15 ค่ำกูสิอิ่มพอดีเลย ตั้งไว้อยู่บ่ บ่มีไผตั้งไว้ สิกินขนมเท่านี้ สิกินข้าวเท่านี้ สิกินน้ำเท่านี้ พอดี บ่มีไผตั้งไว้เด้อ มีแต่กินไปเรื่อยๆ เมื่ออิ่มเมื่อเต็มแล้ว ความรู้สึกในกายนี่อิ่มเองพอเอง ปฏิบัติธรรมก็เฮ็ดคือกินข้าว ทำไปเรื่อยๆ บ่ต้องไปหวังว่าสิบรรลุชาตินั้นชาตินี้ หรือเป็นหยังก็แล้วแต่ ทำไปเรื่อยๆ ช่วยเหลือได้ช่วยเหลือ ให้ทานได้ให้ทาน นะ เข้าใจบ่ล่ะ ช่วยเหลือได้ช่วยเหลือ ให้ทานได้ให้ทาน บ่แม่นว่าเฮาสิเฮ็ดอยู่อย่างเดียว ปัดกวาดได้ ทำความสะอาดได้ ทำความสะอาด สละแรงกายตัวเอง ปลูกต้นไม้ สละแรงกายตัวเอง ทำกุฏิและวิหาร สละแรงกายตัวเอง สร้างสาธารณประโยชน์ ทำไปเรื่อย ทำไปเรื่อย อย่าหวังว่าสิได้หยัง บ่ต้องอยากได้หยัง แม้แต่บุญก็บ่เอา อย่าหวังอิหยังเลย ถ้าตั้งหวังมันจะผิดหวัง เข้าใจบ่ล่ะ ตั้งหวังมันจะผิดหวัง คนสิตั้งหวังคือคนติดอยู่ในอดีต เข้าใจบ่ มันเอาความหวังจากการได้ยินได้ฟัง คนที่ตั้งหวังคือคนที่ติดอยู่ในอดีต ก็บ่พ้นอนาคตต้องเกิดเด้ นั่นแหละ ถ้าเฮาบ่ห่วงอนาคตของตน มันก็หลุดพ้นจากอดีตนำ เพราะว่าเราอยู่ในปัจจุบัน เฮาอยู่ในปัจจุบัน เฮาบ่ตั้งความหวังหยัง เฮ็ดไปเลย ให้ทานก็คือสละขาดออกเลย จาคะ สละขาดออกจากความเป็นเจ้าของ ออกไปเลย ให้ทานคือให้ทานแบบนี้ บ่ได้หวังว่าไผสิว่าดี แม้แต่คำขอบคุณเฮาก็บ่เอา บ่ได้สนใจ ให้แล้วแล้วไปเนี่ย นั่นแหละ ถึงเวลาสวดมนต์ก็สวดไป บทนี้บ่ทันได้ก็ท่องเอา นี่เป็นเครื่องอยู่ของเฮาในปัจจุบัน บ่ต้องไปคาดคะเนเอาทางหน้า ปัจจุบันนี้ ตอนนี้ปลูกต้นไม้ก็ปลูกไว้ หดน้ำหดไว้ ปัดกวาดตาดกวาด ทำวัตรทำ สวดมนต์บทใด สาธยายบ่ทันได้ สวดบ่ทันได้ สวด เฮ็ดอยู่หั่น นี่คือบ่ต้องไปตั้งหวังหยัง นี่คือปัจจุบันเบิด นั่นนี่ เอ้ย เมื่อยล้าแข้งขาแล้วเว้ย เดินจงกรมเว้ย อยู่กับลมหายใจมั่ง นั่งจงกรม นั่งภาวนามั่ง เดินภาวนามั่ง นอนภาวนามั่ง เฮ็ดอยู่แค่นี้ บ่ต้องไปหวังหยัง แล้วไอ้ความบ่หวังนั่นแหละ จักว่ามันสิได้สำเร็จ เป็นจั่งซั้น เฮ็ดกิน เฮ็ดไปเลย เฮ็ดไป ปัจจุบัน ปัจจุบัน ปัจจุบันไปเลย ปัจจุบันรู้ลมเข้า ปัจจุบันสวดมนต์ ปัจจุบันกวาดตา ปัจจุบันทำความสะอาดนั่นนี่ ปัจจุบันล้างบาตร ปัจจุบันนี่ อยู่แต่กับปัจจุบันนั่นแหละ มันสิไปไส เพราะว่าความอยากเป็นเครื่องกั้นเด้อ ความอยากเป็นเครื่องกั้น ความอยากของเฮาคือมันไปจับเอาอดีต โอ้ย อยากเป็นคือผู้นั้น อยากบรรลุคือหลวงปู่มั่น หลวงตาพระโมคคัลลา พระสารีบุตร พระองค์นั้นพระองค์นี้ เพิ่นติดอยู่ในอดีตไง ไปตั้งอนาคตไว้ หมายถึงติดในอดีต เพิ่นบอกว่าให้เข้าใจคำว่าปัจจุบันเด้อ ให้อยู่ในหูดังนั่นแหละ โลด จั่งซั้น ถ้าเฮาบ่มีความหวัง มันก็บ่ผิดหวัง เข้าใจบ่ล่ะ ถ้าเฮาเฮ็ดหยังน่ะ เฮาเฮ็ดโดยบ่อยากได้ มันก็บ่ล้มเหลว นั่น มันไปหั่น ความอกหักผิดหวังบ่เกิดครับ ถ้าเฮาอยู่ในปัจจุบันโดยเฮาเอง ส่วนมากมันสิเคร่งเครียด บังคับตัวเอง เรียกว่าล่ะ ที่ไปตั้งความหวังไว้ ต้องอย่างนั้น ต้องอย่างนี้ อย่ากดดันกดทับตนเอง แต่สบายๆ ถึงเวลามันเป็นแล้วมันรู้ในตัวเองดอก คือกินข้าวนั่นแหละ กินไปกินมาหังอิ่มดอก เกินนั่นก็บ่ได้อีก มันสิฮากอัวออก แม่นบ่ล่ะ จั่งซั้นแหละ เหมือนกัน ปฏิบัติธรรมก็ได้อยู่ในปัจจุบันทุกขณะไปเรื่อยๆ เรื่อยๆ พ้นแล้วมันต้องฮู้เอาเองในเจ้าของ แล้วก็พ้นหรือบ่พ้น อย่างผู้ใดมาฮู้ให้ ผมพ้นหรือยังนะ โอ้ย ตัวเองยังบ่ฮู้ตัวเอง สิให้ผู้อื่นฮู้ได้จั่งใด ผมอันนั้นบ่ อันนี้บ่ ต้องรู้ตัวเองในปัจจุบัน แล้วก็ไผสิเว้าหยังก็ซ่าง อันนี้ถ้า อย่าพยายามยกตนเป็นคนสำคัญ เวลาฟังธรรมมาจากไผก็ตาม โอ้ ว่าให้กูบ่ว่า นั่นตัวตนเกิดแล้ว เห็นบ่ล่ะ อันใดเป็นประโยชน์ก็คิดเฮ็ดไปตามประโยชน์ อันใดเป็นโทษ ถิ่มเลย คือความจริงแล้วบ่ต้องไปหาเหตุผลหยังเลย หยุดเหตุไร้ผล คนส่วนมากอะนะ ว่าถ้าเกิดหยังก๊อกแก๊กขึ้น จะไปเอาคำตอบว่ามันคือหยังโลด นั่นแหละเกิด อารมณ์เกิด ภพเกิด ตายตอนนั้นก็ไปเกิดตามอารมณ์ตามภพนั่นแหละ นั่นแหละจึงว่าอยู่รู้ในปัจจุบันโลด ว่าคือหยังก็บ่คิดบ่นึกอิหยัง เท่านั้น บ่จำเป็นต้องไปหาคำตอบ เมื่อบ่ได้หาคำตอบ มันก็บ่ต้องไปหาถามไผ ทุกอย่างมันอยู่ในใจเจ้าของนั่นแหละ ละเทออกเบิดให้มันจากใจ มันอยู่ในใจ ต้องเทออก ใจจั่งสว่าง จักบ่ เทออกอย่างเดียว ไผสิว่าจั่งใดก็ซ่าง มั่นใจในตัวเองอย่างหนึ่ง เราไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน แม้นบุคคลผู้ใดจะกล่าวขู่ใส่ร้ายเราเพียงใดก็ตาม หรือยกย่องเฮาเกินเวอร์เกินไปก็ตาม ถ้าเฮาบ่นำมาคิดมาใส่ใจแล้ว มันสิทำลายหยังเฮาได้ เข้าใจบ่ล่ะ อยู่จั่งซั้น สุดท้ายมันก็เดินทางไป ร่างกายตาย ก็ให้มันตายไปนำกายโลด ใจก็ดี อย่าไปสร้างเชื้อใหม่ ภพใหม่ อย่าไปหว่านเมล็ดพันธุ์พืชใหม่ จักว่า สร้างภพ คืออารมณ์นั่นแหละภพ ภพเป็นดังผืนนา หม่องสิไปเกิด อันเกิดจากหน่อมัน เนื้อมันหยัง เอา ความคิด นั่นแหละ เมล็ดพันธุ์พืช ความคิด คิดเด้ มันจะเกิดอารมณ์ได้ ถ้าบ่คิดมันบ่มีอารมณ์เด้ ภพเกิดบ่ได้เด้บัด หม่องใดสิเป็นรองรับ หม่องเฮาสิไปเกิด มันบ่มี มันก็บ่มีหม่องไป บ่มีหม่องมา บ่มีการเกิด บ่มีการดับ มันก็อยู่รู้อู้ของมันอยู่แค่นั้นเอง นี่ละหม่องมันผุด ทำสิ่งใดก็ไม่ได้หวังสิ่งใด จะทำอะไรก็แล้วแต่ บ่ได้ปรารถนาว่าจะได้อะไรมาเป็นเครื่องทดแทนเลย นั่นแหละทาน เฮ็ดไปโลด บ่แม่นว่าแต่เอาข้าวมาทาน เอาเงินมาทานเด้ ทานเบิดนั่นแหละ ทานความเห็น ละความเห็นให้เบิดเลย ไผสิเว้าแนวใดก็เป็นเรื่องของผู้เว้า มั่นใจอยู่ตรงนี้นะ เฮาบ่เคยคิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ถ้าบ่มีจังซี่แล้ว อิหยังสิมาเฮ็ดพวกเฮาได้ สัจจะ ความจริงที่มันเต็มอยู่ในตัวของเอง มั่นใจในตนเองว่า นั่นแหละ แล้วก็อยู่ในปัจจุบัน การไม่คิดถึงสิ่งใดสิ่งหนึ่ง ละแล้ว เข้าใจบ่นี่ การไม่ปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น ละแล้ว แค่นี้ แต่ว่าหาความอยู่ในปัจจุบัน เครื่องอยู่เฮาก็สอนแนะนำให้แล้ว มั่นใจในเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์เป็นหนึ่ง นี่แค่เครื่องอยู่ เพื่อหยัง ป้องกันบ่ให้ความคิดมันไป มันเห็นผู้นั้น มันเห็นผู้นี้ ผู้นี้เว้าความนั้น ผู้นี้เว้าความนี้ เอาแล้ว มันนำมาคิดล่ะ ก่อเกิดภพล่ะ นั่น พื้นนาเกิด หม่องสิไปตาย หม่องสิไปเกิดใหม่ มันเป็นเองดอก แหละ ไผสิเว้าแนวใดก็ซ่าง ตัวในเมื่อเจ้าของบ่เป็นหยัง นี่แหละจั่งบอกว่า ปัญญา มันลอก มันรู้ มันเห็น มันนั่น มันรู้ตามความเป็นจริงแล้ว มันก็ปล่อยออกมา บัดนี้ก็ควบคุม เกิดสมาธิ คือเฮ็ดให้จิตตั้งมั่น ปัญญา สมาธิ เมื่อจิตตั้งมั่นแล้ว ศีลมันก็เกิดเองดอก บริสุทธิ์เลย ตั้งมั่นดุจดังหินเลย ศีลคือศิลานั่นเอง ปัญญา สมาธิ ศีล นะ ก็เป็นอันว่าบริบูรณ์ บริสุทธิ์ บริบูรณ์ บ่แม่นศีล สมาธิ ปัญญา นะ แหละ จั่งว่า นี่คือความปฏิบัติจริงของเฮา คนฆ่าคนตุ้มๆ อยู่ ก็ยังมาสามารถได้ เข้าสู่ความหลุดพ้นได้ ก็ยังสามารถทำถึง แต่ว่าศีลนั่นแหละ บัดนี้ จึงเป็นเครื่องรองรับอริยะ ผู้ไม่เบียดเบียน อารมณ์นั่นแหละ เป็นเครื่องรองรับมรรคผล โสดา สกิทาคา เบิ่งอารมณ์ตน อรหันต์บ่มีอารมณ์ บริสุทธิ์เบิดเลย คนเฮาเมื่อบ่อยาก เมื่อบ่อยากได้ดีมีเป็นหยัง มันก็บ่หาเด้เนาะ บ่มีความโลภแล้ว ความโกรธเกิดขึ้นบ่ได้ เพราะว่าความคิดมันบ่ไปหา โกรธบ่ได้ หลงมันมาจากไส หลงมันมาจากรู้ รู้มันก็มาจากหลง เมื่อมันบ่รู้ มันบ่หลง มันก็อยู่ในปัจจุบันมันเอง ว่าบ่ต้องไปตั้งความหวังหยังดอก เฮ็ดในปัจจุบันเฮาโลด ได้หยังบ่ได้หยังก็ซ่าง เฮ็ดไปเลย อย่าไปเฮ็ดเพื่อได้ อยู่ปัจจุบัน ปัจจุบันตอนนี้ พวกเฮ็ดกุฏิวิหารก็เฮ็ดไป พวกขนไม้ขนไป บ่ต้องไปคิดหาผู้ใดผู้นี้ ไปคิดหาผู้อื่นออกข้างนอกปุ๊บ กังวลเร่าร้อนขึ้นมาแล้ว เป็นทุกข์ขึ้นมาโลดเด้ แต่เฮาก็ทุกข์เพราะว่าความคิด ความคิดส่วนมากมันก็ยึดมั่น อยากเป็นแบบนั้น อยากได้แบบนี้นะ ต้องถิ่มเบิดทุกอย่าง เพราะสุดท้ายแล้ว ธรรมชาติบีบเฮาถิ่มคือเก่า เจ้าสิถิ่มทั้งๆ ที่รู้ หรือเจ้าสิถิ่มแบบบ่รู้ จักว่าล่ะ เจ้าสิละเลิกล้างออก ตายทั้งๆ ที่ห่วงอันนั้นอันนี้ มันก็ไปเกิดใหม่นั่นแหละ ส่วนมากไปนรก อบายภูมิ ว่าที่เห็นเข้ามา เลยว่าให้ทุกคนหาเครื่องอยู่ซะ มันก็อยู่ในเครื่องอยู่ปัจจุบันนั่นแหละ เป็นผู้มีจิตหนึ่งเพ่งอยู่นั่นแหละ แต่เฮาศึกษาเขาคักๆ ในประวัติ พระอรหันต์รุ่นเก่าๆ เพิ่นมีเครื่องอยู่ของเพิ่นเด้ เทื่อพุทธเจ้าก็ถามสารีบุตร วันนี้ผิวพรรณของเธอทำไมผ่องใสจัง เธออยู่ในวิหารธรรมอันใด สุญญตวิโมกข์พระเจ้าข้า แล้วผู้นี้เด้ ผู้นี้อยู่ในใด ผู้ข้าอยู่ในฌานที่หนึ่งมั่ง ที่สองมั่ง ที่สามมั่ง ผู้ข้าเล่นในฌานมั่ง ผู้ข้าเล่นในกีฬาสมาธิมั่ง ดีละ ดีละ อย่างเดียวเองว่าพุทธเจ้า จั่งซั้นเลย มันมีเครื่องอยู่เบิด เป็นจั่งซั้น ทำจิตหนึ่งให้เพ่งอยู่ ถ้ามันเป็นหนึ่งแล้ว อย่าให้มันเป็นสอง อย่าว่าล่ะ ถ้ามันเป็นสอง มันคือมันคิด มันคิดออก ก็กลับมา น่า มันรู้มันเห็นดอก แต่ว่ารู้เห็นแล้ว อย่านำเข้ามาเท่านั้นเอง ก็เลยว่าให้อยู่กับจิตหนึ่งที่เพ่งอยู่ ก็คือ การทรงฌานในแก่ปฐมฌาน เฮาแนกกันอยู่เดี๋ยวนี้ นั่นแหละ ถ้าออกจากนี่ทุกข์โลดเด้อ เอา ถ้าบ่แม่น ถ้าออกจากลมหายใจ ถ้าออกจากความรู้สึกในกายตัวเองนี่ ปึ๊บ เอาละบาด ผู้นั้นสิอยู่จั่งใด ผู้นี้สิอยู่จั่งใด อยากกลับไปแก้ไขปรับปรุงว่าเด้ มันเฮ็ดมาพอแฮงจนล้มเหลวแล้ว มันผิดใจกันคักแล้ว แล้วก็ล่ะ บ่ต้องไปนั่นใหม่ดอก ถ้าเฮาอยู่ในปัจจุบัน ลมเข้าลมออกตัวนี้ หรือในความรู้สึกแห่งตัวเอง โดยบ่ต้องไปหวังหยัง นั่นแหละ ทุกข์บ่ได้ เพราะว่ามันบ่คิด จั่งซั้น แม่นคิดมันก็ทัน นั่นแหละ แล้วเพื่อเฮาสิเห็น แล้วก็อีกอันหนึ่งก็พวกที่มีความคิดเกิดขึ้น อย่าไปห้ามมันแหม ปล่อยมันเลย เข้าใจบ่ โอ้ย มันคือคิดชั่วคิดเลวแท้ นั่น ผิดละ เด้อ มันคือคิดชั่วคิดเลว แต่มันคือคิดแนวนี้นะ คิดอันแนวบ่ดี อยากว่าล่ะ คิดด่าครูบาอาจารย์มั่ง คิดประมาทครูบาอาจารย์ และหลายๆ เรื่องในคู่เกี่ยวกับครูบาอาจารย์มั่ง ปล่อยมันคิด อยากบ่ บ่ได้ให้ไปห้ามเด้ แต่ให้มีความรู้สึกตัวอยู่ในตัวเอง รู้ลมเข้า รู้ลมออก กับอุณาโลมไว้ มึงอยากคิดคิดไปเลย ขอให้เอาความรู้สึกตัวนี่ยั้งไว้ เข้าใจบ่นี่ ปล่อยมันเลย ปล่อยมันเลย สนับสนุนมันคิดเต็มที่โลด มันเบิดมันกลับมาดอก มันเบิดคิดเองดอก จั่งซั้น หลายๆ คนสิเป็นจั่งซั้นอยู่เด้อ ปล่อยมันเลย สนับสนุนมันเต็มที่โลด แต่ว่าคิดทั้งๆ ที่รู้สึกตัว ต้องคิดนั่นคิดไป นั่นแหละ เฮาต้องรู้สึกตัว บางครั้งคิดไป แต่ลมกับอุณาโลมนี่ กับความรู้สึกตัว อาการปีติยังเกิด ปล่อยคิดเลย อย่าห้าม ปล่อยมันเลย ห้ามนั่นคือมันยังหวัง ห้ามนั่นมันคือยังอยากนั่นนี่เด้ จัก ปล่อยเลย นั่นแหละ มันทั้งรู้ดอก รู้ว่าคิดกับคิดว่ารู้มันคนละเรื่องกันเด้อ จักบ่ล่ะ รู้ว่าคิด ทั้งๆ ที่ตัวเองก็รู้สึกตัวทั่วพร้อมว่าคิดไป คิดไป แต่คิดว่ากูรู้เบิดนั่นแหละ หลงเต็มที่ เข้าใจว่านั่น ไม่รู้สึกตัว นั่นแหละ เอาไปพิจารณา พอ